TV로 넷플릭스 보고 있는데 층간소음 민원으로 관리소 연락받은 적 있나요? 볼륨을 낮춰서 듣는데도 층간소음 민원이 발생하는데 왜 그럴까요? 만약 사운드바를 사용 중이라면 사운드바의 서브우퍼 때문일 가능성이 높습니다. 이번 영상에서는 사운드바를 사용할 경우 볼륨이 높지 않아도 층간소음 문제가 발생하는 이유를 알려드리고 층간소음 걱정 없이 사운드바를 사용할 수 있는 방법을 알려드리겠습니다. 요즘엔 대형 TV를 구매하면서 서비스로 사운드바를 받거나 극장의 감동을 느끼기 위해서 100만원대 이상의 사운드바를 구매하는 경우가 많습니다. 사운드바를 사용하게 되면 사운드의 다이나믹 레인지가 넓어지게 되는데 이것은 가장 큰 소리와 가장 작은 소리의 차이가 더 커진다는 뜻입니다. 그래서 대화가 나오는 부분에 맞춰서 볼륨을 조절했는데 폭발하는 장면에서는 갑자기 엄청나게 큰 소리가 나서 깜짝 놀란 경험이 있을 겁니다. 다이나믹 레인지가 높은 사운드를 구현하는 극장에서도 같은 현상이 있는데 사운드바를 사용하게 되면 비슷한 현상이 일어납니다. 이러한 부분을 고려해서 볼륨을 더 낮게 조절한다고 해도 층간소음을 유발하는 숨겨진 문제점이 있습니다. 바로 잘 들리지 않는 초저역의 사운드입니다. 고가의 스피커 혹은 사운드바의 서브우퍼에는 초저역 재생을 위한 우퍼 스피커가 장착되어 있습니다. 크기가 큰 우퍼 스피커에서 내는 초저역의 소리는 고막을 통해서 소리가 들리기도 하지만 공기의 떨림을 온몸으로 느껴지게 하는 부분도 있습니다. 때문에 서브우퍼의 성능이 좋으면 극장 사운드의 감동을 집에서도 느낄 수 있습니다. 그러나 초저역의 저음을 내기 위해서는 엄청난 에너지로 큰 우퍼 스피커 유닛을 흔들어댑니다. 당연히 스피커의 하우징 케이스도 함께 떨립니다. 이때 발생하는 진동 에너지가 단단한 매질인 콘크리트를 타고 이웃으로 전달이 됩니다. 판상형 구조인 우리나라 아파트에서는 바닥에 발생한 진동이 벽을 타고 이웃으로 쉽게 전달이 됩니다. 살살 걸어 다녔는데도 발망치 쿵쿵쿵 거린다고 민원이 들어온 것과 같습니다. 특히 서브우퍼의 진동은 에어컨 실외기나 세탁기의 진동이 이웃에게 피해를 주는 것과 유사한 피해를 발생시킵니다. 문제는 볼륨을 줄이게 되면 초저역의 소리는 잘 들리지 않는데 서브우퍼의 유닛은 열심히 일을 하고 있다는 것입니다. 사람의 청각 특성은 초저역을 잘 듣지 못하기 때문에 볼륨이 작아지고 거리가 멀어지면 초저역의 소리는 잘 듣지 못합니다. 그러나 서브우퍼는 여전히 작동을 하고 있고 이로 인해 발생하는 진동이 층간소음을 유발할 수 있습니다. 이러한 이유로 사운드바를 설치한 이후로 이웃에게 층간소음 피해를 주게 되어 스트레스를 받다가 큰 돈을 들여서 구매한 대형 TV와 사운드바로 마음껏 영화나 음악을 감상하기 위해서 결국 서브우퍼 방진 패드를 구매하는 경우가 많습니다. 그런데 방진 효과를 제대로 보시려면 보시는 것처럼 엄청난 두께로 고무판, 소프트폼, 메모리폼, 하드폼, 원목 판재 등의 방진 재료를 쌓아야만 합니다. 이렇게 두껍게 쌓아야만 진동 에너지를 감쇄시킬 수 있어 방진이 됩니다. 이 두께의 5분의 1도 안 되는 제품들은 방진 효과가 미미하다고 보시면 좋습니다. 만약에 이렇게 보기 흉하게 방진을 하지 않고 심플하게 멋진 디자인으로 훌륭한 방진 효과를 얻고 싶다면 최고의 방진 성능을 보여주는 제품이 있습니다. DynoVib. 고정 댓글을 확인하시면 서브우퍼 방진 패드 중에 별점 4.97로 평가가 가장 높은 제품에 940개 이상의 실제 구매 후기를 확인할 수 있습니다. 고맙습니다.